이맘때 꼭 들어야 할 최고의 여름 노래 10위는 트와이스의 노래입니다. 치어럽 베이베요? 치아 달라고? 좀 치어라고 하는 것 같죠? 치아라 베이베? 그거 좀 치어라. 부산에서. 네. 치어라. 듣기만 해도 시원시원한 투둥이들의 히트곡들. 모든 곡이 여름과 잘 어울리지만 특히 썸머송의 조건을 완벽하게 갖춘 노래가 있다는데요. 그런데 잠깐, 썸머송이 갖춰야 할 필수 조건 과연 무엇일까요? 가슴이 뻥 뚫리는 바다 풍경, 팔다리 쭉쭉 뻗는 시원시원한 안무, 어우야, 아, 화질이 확 튀가 나요. 어디론가 훌쩍 떠나고 싶어지는 가사. 와우, 와우. 이 3박자가 고루 잘 갖춰져야 하는데요. 이 세 가지 특징을 모두 갖춘 여름 향기 펄펄 풍기는 트와이스의 이 노래. Dance the Night Away입니다. 아, 이 노래 너무 신나. 전주만 들어도 그냥 가슴 뛰죠. 맞아요. 딴딴따라. Dance the Night Away! Dance the Night Away! Dance the Night Away! Dance the Night Away! 난 들으면서 부르니까 좀 잘 부르는 것 같은데. 진짜 잘 불렀어. 아닌가요? 양심이 있니? 없소이다. 썸머송의 첫 번째 조건, 하늘만큼 푸른 바다에서 뮤직비디오 촬영을 한 트와이스. 보는 사람들 모두 시원한 물속으로 퐁당 뛰어들고 싶어지는 풍경이네요. 와, 예쁘다. 와, 진짜. 어우, 장소 끝내준다. 보기만 해도 시원해지는 이곳에서 트와이스가 처음 시도한 것이 있다고요? 첫 수영복을 입었잖아요. 태현 씨 벌써 부끄러웠는데? 생애 첫 수영복 씬을 찍은 트와이스. 아름다운 배경으로도 충분하지만 아직 끝나지 않았습니다. 썸머송의 두 번째 조건, 시원한 안무. 공부된가요? 포인트 안무 뜯어보니 열심히 헤엄치는 듯한 동작이 있는데요. 헤엄치는 그런 안무가 있는데요. 정말 수영하는 것 같지 않아요? 여유롭게 수영을 하는 듯한 이 안무, 생각보다 so hot. 보기에는 그렇게 안 힘들어 보이지 않아요? 나도 그렇게 생각을 했는데 엔딩을 딱 포즈를 하면 다 이렇게 제가 그래, 엄청 힘들다고 그러셨어. 아, 힘들지. 너무 어려웠어. 나연님, 대세 썸머송 만드느라 고생이 많았네요. 이제 마지막, 아름다운 가사만 있으면 완벽하겠죠? 노랫말 천천히 음미해볼까요? 저 노래방에서 저거 부를 때 되게 민망해요. 바람아 같이 놀아. 아를 모모 씨처럼 해야 되니까. 그러니까요. 모모 따라하기 쉽지 않거든요. 네. 다시 한번 좀. 바람아 너도 이쪽으로 와. 약간 귀곡한 줄. 이리로 와. 자유롭죠. 이리로 와. 바다랑 바람이랑 베스트 프렌드 맺는 소녀소녀한 감성의 아름다운 가사까지. 썸머송 미션 석세스! 진짜 여행 온 것 같네. 그죠? 네. 이렇게 완벽한 썸머송이 인기가 없을 수 없겠죠? 발매 60일 만에 뮤직비디오 조회수 1억 돌파! 오 마이 갓! 작년 11월 2억 돌파! 어허. 현재까지 많은 사랑을 받고 있는데요. 트와이스만의 청량함으로 여름의 더위를 씻겨내려주는 댄스 더 나이트 어웨이. 조회수 3억, 4억 뷰 돌파도 곧 가능할 듯합니다. 이맘때 꼭 들어야 할 최고의 여름 노래 10위는 트와이스의 댄스 더 나이트 어웨이입니다.